హాయ్ అండి, వెల్కమ్ టు ఆల్రౌండర్ జ్యోత్స్న. మనం ఇప్పుడు అమెరికా ట్రిప్ పార్ట్ 6 చూడబోతున్నాము. అయితే మేము ఇంట్లోకి వచ్చిన తర్వాత, ఇది మా ఇల్లు ఫోటో మీరు చూస్తున్నది. ఇప్పుడు ఇంట్లోకి వచ్చిన తర్వాత సెకండ్ డేనే ఎయిర్ షోకి వెళ్ళాము. ఇంకా రెడీ అయ్యి వెళ్ళే ముందు దిగిన ఫొటోస్ అన్నమాట ఇవి. ఇది ఎయిర్ షోలో పార్కింగ్ ప్లేస్లో దిగిన ఫొటోస్ ఇవి. ఇదంతా పార్కింగ్ ప్లేస్. మనకి వెనుక చూసినట్లయితే ఫ్లైట్స్ కూడా కనిపిస్తున్నాయి చూడండి. అయితే మేము అమెరికా వెళ్ళిన తర్వాత ఒక 10 డేస్కే మేమున్న ప్లేస్ టాంపాలో ఎయిర్ షో అయిందనమాట. చాలా పెద్ద ఎయిర్ షో. చాలా అమెరికాకి సంబంధించిన యుద్ధ విమానాలన్నీ కూడా చాలా చూపించారు అక్కడ. చాలా చూసాం మేము. మనకి అంటే ఇండియాకి చైనాతో కనుక వార్ వచ్చినట్లయితే అమెరికా మనకి సపోర్ట్ చేస్తూ ఉంటుంది కదండి వార్లో. సో మనం ఇప్పుడు అమెరికా దగ్గర ఉన్న యుద్ధ విమానాలన్నీ చూసేసేద్దాం రండి. చాలా రకాల ఫ్లైట్స్ ఉన్నాయండి. హెలికాప్టర్స్ ఉన్నాయి, పెద్ద పెద్ద ఫ్లైట్స్ ఉన్నాయి. అసలు ఎప్పుడు కనీసం వీడియోల్లో ఫోటోల్లో కూడా మేమైతే చూడలేదు అంతంత పెద్ద పెద్ద ఫ్లైట్స్ అన్నమాట. సో అవి ఎలా యూజ్ చేస్తారు అవన్నీ కూడా అక్కడ బాగా ఎక్స్ప్లెయిన్ చేస్తూ వాళ్ళని అడిగితే చెప్పారు. సో ఇక్కడ చూడండి, అంత పోలీసులు కనిపిస్తున్నారు కదా, వాళ్ళు ఎయిర్ ఫోర్స్ సెక్యూరిటీ. చాలా సెక్యూరిటీ ఉందండి అక్కడ. బాగా చెక్ చేసిన తర్వాతనే లోపలికి పంపించారండి. బ్యాగ్లో మొత్తంగా చూశారు డీప్గా. లోపల ఉన్నవన్నీ కూడా దాదాపు తీసి అక్కడ పెట్టేయించి ఈవెన్ వాటర్ బాటిల్ కూడా క్యారీ చేయనివ్వలేదు. సో అలా బాగా స్ట్రిక్ట్గా చెక్ చేసి మాత్రమే ఎయిర్ షోకి అలో చేశారు. చాలామంది జనాలండి, చాలా వచ్చారు. ఇక్కడ మీకు ఫ్లైట్స్ కనిపిస్తున్నాయి చూడండి వెనకాల అవన్నీ. ఇది మేము ఇండియా నుండి వెళ్ళినాక కొన్ని రోజులకే, దాదాపు 10 డేస్ లోపే జరిగిన ఎయిర్ షో అని చెప్పాను కదా. అప్పటికి మనకి మన దేశభక్తి ఉంటుంది కదా. సో ఈ షో చూసినప్పుడు అనిపించింది, ఇదేదో మన ఇండియాలో ఉండుంటే ఇంకా మనకి గర్వకారణంగా మనం ఇండియాలో ఇలాంటి ఎయిర్ షోస్ చూస్తుంటే బాగుండేది అని అనిపించింది. ఇక్కడ మేము ఎప్పుడు అటెండ్ అవ్వలేదు, ఇంకా గర్వంగా ఫీల్ అయ్యే వాళ్ళం అని అనిపించింది. వీళ్ళ దగ్గర ఉంటే మనకేం వచ్చింది అని. కానీ తర్వాత ఇప్పుడు వార్ లాంటి సిచ్యువేషన్స్ ఏమైనా వస్తే మన దగ్గరే కాదు, మన మిత్ర దేశాల దగ్గర ఉన్న ఫోర్స్ కూడా మనలో ఆత్మస్థైర్యాన్ని నింపుతుందని ఇప్పుడు అర్థమవుతుంది. ఇక్కడ ఎయిర్ ఫోర్స్కి సంబంధించిన ఫ్లైట్సే కాకుండా నేవీకి రిలేటెడ్గా ఉన్న ఫ్లైట్స్ కూడా ఉన్నాయండి. ఇది అలా నేవీ ఫ్లైట్ అండి. ఇంకా శివాని వచ్చేస్తుంది చూడండి. శివాని చాలా ఎంజాయ్ చేసింది. ఇది పిల్లలకు ఒక ఎడ్యుకేషనల్ టూర్ లాగా కూడా అయింది. ఇక్కడ చూడండి, ఒక విమానం చూడండి, అది డాల్ఫిన్ లాగా ఉంది చూడడానికి, చాలా పెద్ద సైజు. ఇక్కడ ఒక ఫ్లైట్ టైర్ దగ్గర నిల్చుంటే మేము చాలా చిన్నగా కనిపిస్తున్నాము, అంత పెద్దగా ఉన్నాయన్నమాట ఫ్లైట్స్ అన్నీ కూడా. యూఎస్ వెళ్ళేటప్పుడు చెప్పాను కదండి, నాకు పిల్లలకి ఫస్ట్ ఫ్లైట్ జర్నీ అని చెప్పేసి మేము దాంతోనే ఎగ్జైట్మెంట్తో ఉంటే, ఇంకా ఇప్పుడు అమెరికా యుద్ధ విమానాలని సైతం ఎక్కే ఛాన్స్ వచ్చింది మాకు. ఇది లోపలంతా అండి మనం చూస్తుంది. అయితే మనం మామూలుగా వెళ్ళే ప్యాసింజర్ ఈ ఫ్లైట్స్లో అయితే మనం బిజినెస్ క్లాస్ కానీ ఎకానమీ క్లాస్ ఇవన్నీ చూడడానికి ఉంటుంది, కాక్పిట్లోకి వెళ్ళడానికి ఉండదు. సో అక్కడే ఉంది అని చూడాలనే కోరిక అయితే ఇప్పుడు తీరిందనమాట. ఇక్కడైతే మనం లోపల కాక్పిట్లో కూడా వెళ్ళి చూడొచ్చు. సో మీరు చూసేయండి మాతో పాటు కాక్పిట్లో ఇలా ఉంటుంది. పైలట్స్, కో పైలట్ కూర్చునే ప్లేసెస్ అవన్నీ కూడా లోపలికి వెళ్ళి చూసాం మేము. సో ఇది చాలా గొప్ప అవకాశంగా అనిపించిందండి. వెళ్ళిన కొన్ని రోజులకే అక్కడ ఎయిర్ షో అవ్వడము, మేము వెళ్ళడము. ఇదండి కాక్పిట్ ఫొటోస్. ఎయిర్ ఫోర్స్ పైలట్తో మా వారు. ఇప్పుడు మనం కొన్ని ఫ్లైట్స్ చేసిన ఫీట్స్ చూద్దాము. ఈ ఫ్లైట్ పైలట్స్లో లేడీ పైలట్స్ కూడా ఉన్నారండి. లేడీ పైలట్స్ ఉన్న వాటిల్లో కూడా ఫ్లైట్స్ని ఇన్వర్టెడ్గా
పోనిచ్చారనమాట. ఇన్వర్టెడ్గా నడిపారు, అంటే రివర్స్ అనమాట. టైర్స్ పైకి మొత్తం ఫ్లైట్ అంతా రివర్స్ అయిపోయింది. అది చాలా అద్భుతంగా అనిపించింది. Couple minutes, we want to say thank you to the Tampa Bay Rays. In the 20th anniversary season, the Tampa Bay Rays have recommitted to invigorating and inspiring our community on and off the field. Be sure to check out ticket specials for home games throughout the season, including the Salute to Service Mondays, which provide complimentary tickets to active duty military, retired, and honorably discharged veterans on Mondays and other select dates. Please welcome the Tampa Bay Rays. A friendly reminder, there's no smoke. ఇవి ఎయిర్ ఫోర్స్ హెలికాప్టర్స్ అండి. వీటిల్లో మనం కూర్చొని కూడా చూడొచ్చు. పైలట్ ప్లేస్లో కూర్చోవచ్చు, వెనక కూడా కూర్చోవచ్చు. ఇక్కడ శివాని కూర్చొని చూడండి. అలాగే ఇక్కడ సుబాంగ్ వెనక కూర్చున్నాడు. సో మనం హెలికాప్టర్లో కూర్చుంటే ఎలా ఉంటుంది అని ఆ ఫీల్ని కూడా ఎంజాయ్ చేయొచ్చు. ఇలా పారాషూట్స్ ప్రదర్శన కూడా జరిగిందండి. చాలా రకాలు అసలు మనం చూసుండము. ఎయిర్ ఫోర్స్ వాళ్ళ దగ్గర ఉన్న అన్ని రకాలవి షోలో చూపించారు. ఇంకా మీరు ఫ్లైట్ ఫీడ్స్ని అక్కడే ఉన్న మ్యూజిక్ అండ్ సౌండ్స్తో అలాగే చూసేసేయండి, మీకు అక్కడ ఉన్న ఫీల్ వచ్చేస్తుంది. నేను ఫీడ్స్ అవి వచ్చినప్పుడు అక్కడే ఉన్న మ్యూజిక్ని అలాగే అనౌన్స్మెంట్స్ని అలాగే ఉంచేస్తున్నా అండి. మేము ఈ షోకి వెళ్ళింది మదర్స్ డే రోజు అండి. మేలో వెళ్ళాం కదా మేము. సో ఇక్కడ ఈ ఫీడ్స్తో ఇక్కడ చూడండి స్కైలో హార్ట్ సింబల్ కనిపిస్తుంది కదా. సో మదర్స్ డే సందర్భంగా మదర్స్ అందరికీ గ్రీట్ చేస్తూ అలా హార్ట్ సింబల్ని ఫ్లైట్స్తో వేశారనమాట, స్మోక్తో. చాలా బాగుంది అది కూడా. ఇది ఎయిర్ మొబిలిటీ కమాండ్. ఇది బయట వైపు, ఇది లోపల. ఈ ఎయిర్ మొబిలిటీ కమాండ్ అనేది అమెరికాస్ ఆర్మ్డ్ ఫోర్సెస్కి కావాల్సిన అన్ని రకాల సపోర్ట్ని ఇస్తుంది అనమాట. టెక్నికల్ సపోర్ట్ కానీ, ర్యాపిడ్ అండ్ గ్లోబల్ మొబిలిటీ అండ్ సస్టైన్మెంట్ ఆఫ్ అమెరికాస్ ఆర్మ్డ్ ఫోర్సెస్ అనమాట. ఇంకా ఎయిర్ లిఫ్టింగ్కి కానీ లేదా ఏరియల్ రీఫ్యూయలింగ్కి కానీ కూడా యూజ్ అవుతుంది. ఇంకా ఇట్ ప్లేస్ ఎ క్రూషియల్ రోల్ ఇన్ ప్రొవైడింగ్ హ్యూమనిటేరియన్ సపోర్ట్ ఎట్ హోమ్ అండ్ అరౌండ్ ద వరల్డ్ అని చెప్పొచ్చు. సో వార్ లాంటివి వచ్చినప్పుడు, వార్ సమయాల్లో దీని రోల్ ఎక్కువగా ఉంటుందన్నమాట. ఫ్యూయల్ ఫిల్లింగ్కి కానీ, ఎయిర్ లిఫ్టింగ్కి కానీ, ఇంకా అన్ని రకాలుగా. All three propellers rotate, giving wing foot 1 the ability to hover in place. Much like a helicopter, a maneuver that previous Goodyear blimps were not able to perform. Introduce itself by taking a bow. Let's give a big MacDill Airfest welcome to Wing Foot 1. Since Wing Foot 1 has seen all of you waving hello, we'd like to now show you just how much work its side engines are doing. Without helium, Wing Foot 1 weighs around 19,000 pounds, and with nearly 9 foot of vectoring 3-bladed propellers, Wing Foot 1 can take off at a static weights of up to 880 pounds. As you might guess, the helium does most of the heavy lifting, but we rely on those side engines to do the rest. If power is reduced to one side or the other, Wing Foot 1 has the ability to rock and roll to the right or left in a pendulum motion like you're witnessing right now. Flying Blue Angel number 4, the slot pilot from Danville, California, Lieutenant Commander Nate Scott. Flying Blue Angel number 5, the lead solo from Kennesaw, Georgia, Lieutenant Tyler Davies.
Flying Blue Angel number 6, the opposing solo from Wamego, Kansas, Lieutenant Brandon Hempler. As the crew chiefs assist the pilots into their jets, you are witnessing the teamwork found in every Navy and Marine Corps unit. The Blue Angels take a great deal of pride in saluting the Navy and Marine Corps values of honor, courage, and commitment. Space will now be felt by the two solo pilots. Approaching center point, Lieutenant Davis and Lieutenant Hempler will roll their aircraft to 90 degrees angle of bank and push. ఇలా ఫ్లైట్ ఫీట్సే కాకుండా ఫ్లైట్స్ నడిపిన పైలట్స్ని కూడా అక్కడ ఇంట్రడ్యూస్ చేశారండి. సో ఇవండి అమెరికా దగ్గర ఉన్న ఎయిర్ ఫోర్స్ అండ్ ఆర్మ్డ్ ఫోర్సెస్ అన్నీ కూడా చాలా స్ట్రాంగ్. ఇలాంటి స్ట్రాంగ్ కంట్రీస్ మనకి సపోర్ట్గా ఉంటే వార్ టైంలో మనకి చాలా స్ట్రెంగ్తన్గా ఉంటుంది అండ్ హెల్ప్ఫుల్గా కూడా ఉంటుంది కదా.
అమెరికా వెళ్ళిన తర్వాత ఒక 10 డేస్కే ఈ ఎయిర్ షోకి వెళ్ళామని చెప్పాను కదా. మా దగ్గర వెహికల్ ఏమీ లేదు కాబట్టి వెళ్ళేటప్పుడు కానీ వచ్చేటప్పుడు కానీ క్యాబ్లోనే వెళ్ళాము వచ్చాము. 2 టైమ్స్ కూడా క్యాబ్ డ్రైవర్స్ లేడీస్ అండి. అక్కడ ఏంటంటే మనలాగా క్యాబ్ ప్రొఫెషనల్గా కాకుండా వాళ్ళ ఓన్ కార్స్ ఉంటాయి. ఆ ఓన్ కారు వాళ్ళకి కావాలి అనుకున్నప్పుడు వాళ్ళు వెళ్తున్న రూట్లో ఎవరైనా ఇలా కనెక్ట్ అవుతే తీసుకొని వెళ్తారనమాట. అలా పార్ట్ టైంగా చేస్తారు అలా లేడీస్ కూడా. మేము ఇంటికి వచ్చేటప్పుడు వచ్చిన క్యాబ్ డ్రైవర్ అయితే అరౌండ్ 80 years ఓల్డ్ అని చెప్పారు. తను న్యూయార్క్ అని చెప్పారు తన నేటివ్ ప్లేస్. సో అలా పార్ట్ టైంగా ఇలా క్యాబ్ డ్రైవర్గా చేస్తున్నాను అని చెప్పారు. తన ఫోటో నేను లాస్ట్లో పెడతాను. నేను లాస్ట్ పిక్ అదే కాబట్టి మాట్లాడడానికి ఉండదు అని ఇప్పుడు చెప్తున్నాను. ఇది అక్కడ క్యాబ్ కోసం వెయిట్ చేస్తున్నప్పుడు తీసుకున్న ఫోటో. ఇవన్నీ చెట్లు ఏదో బాగా అనిపించాయి తీగలు తీగలుగా చూడడానికి. సో ఈమె క్యాబ్ డ్రైవర్ అండి. ఈవిడేనండి నేను చెప్పాను కదా 80 years ఓల్డ్. తను ఆ ఏజ్లో కూడా చాలా యాక్టివ్గా ఉన్నారు అండ్ స్టిల్ వర్కింగ్. తనే కాదు అమెరికన్స్ని చాలామందిని చూసాము ఈ ఏజ్లో చాలా యాక్టివ్గా ఉండే వాళ్ళని. ఓకే అండి, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.